오늘은 공기도 쾌적하고 주말에 비해서 한층 온화해지겠습니다. 정오가 지나면서 쌀쌀했던 오전에 비해서는 한층 따스함이 감돌고 있는데요. 하지만 해가 지면 금세 싸늘해집니다. 겉옷은 잘 챙겨주시기 바랍니다. 오늘 중부지방은 구름이 많고 남부지방은 맑겠습니다. 한낮에는 서울이 19도, 광주 21도, 대구가 22도까지 올라서 예년 기온을 웃돌 텐데요. 문제는 오후부터 전국적으로 강풍이 몰아친다는 겁니다. 오후부터 많은 곳에 소형 태풍급의 강한 바람이 불겠고 내일은 강풍에 비까지 더해집니다. 비의 양은 5에서 20mm로 많진 않겠지만 비바람에 시설물 피해가 우려됩니다. 간판 등 설치물 점검을 미리 해주시고요. 특히 산간 도로에서는 돌풍이나 급변하는 바람에 주의가 필요합니다. 동해안과 영남 일부에는 다시 건조특보가 내려졌습니다. 강풍까지 더해져서 화재 위험이 더욱 높은 만큼 주의가 필요합니다. 내일 비가 내린 뒤에는 모레 아침 반짝 쌀쌀해지고요. 이번 주 후반에는 전국에 또다시 봄비 소식도 들어 있습니다. 이번 주에는 여러 차례 봄비가 내리면서 기온 변화도 큽니다. 날씨 변동이 심한 봄인데요. 면역력 관리 최선을 다해주시기 바랍니다. 지금까지 채널A 뉴스 남혜정입니다.